بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا. ليغفر لك الله ما تقدم من ذنبك وما تأخر، من ذنبك وما تأخر ويتم نعمته عليك ويهديك صراطا، ويهديك صراطا مستقيما. وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު، އުއްތަމަ ފަނޑިޔާރު، ޙާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި އުފާވެރި ރަސްމިއްޔާތަށް ޙަފްލާއަށް ތި އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރުކަން 27 އަހަރާ 4 މަހު ކުރައްވާފައިވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ޚާރިޖީ ވަޒީރު އޮނަރަބަލް އަލްއުސްތާޛް ފަތުޙުއްލާހް ޖަމީލް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާގެ ޒިކްރާ އާކޮށް، އެމަނިކުފާނު ދައުލަތަށް ދިވެހިރާއްޖެ ކޮށްދެއްވާފައިވާ ޚިދްމަތްތަކުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ގޮތުން، ޚާރިޖީ ވުޒާރާ ހިނގާ އިމާރާތް އެމަނިކުފާނަށް ތަޚްޞީޞް ކުރެއްވުމަށް މަނިކުފާނު ނިންމަވާ، އެކަން އަޅުގަނޑުމެންނަށް އެންގެވުމުން، އެކަމަށް މިހާރު މިވަނީ އިމާރާތް ތައްޔާރުވެފަ. އެހެންކަމުން، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން މި އިމާރާތް އޮނަރަބަލް އަލްއުސްތާޛް ފަތުޙުއްލާހް ޖަމީލް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާއަށް ތަޚްޞީޞް ކޮށްދެއްވުމަށް އެ ޝަރަފް ދެއްވުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސް އިބްރާހިމް ޞާލިޙް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު، ދިވެހިރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރު، ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، އޮނަރަބަލް އަލްއުސްތާޛް ފަތުޙުއްލާހް ޖަމީލްގެ ޢާއިލާގެ ބޭފުޅުން، ކުރިން މި މިނިސްޓްރީގަ މަސައްކަތް ކުރައްވާފަ ތިއްބެވި އަޅުގަނޑުގެ އަޚުންނާ އުޚްތުން، ދަޢުވަތު އަރުވައިގެން ވަޑައިގެން ތިއްބެވި ސަފީރުން، އަދި މި ޚާރިޖީ ޓީމުގެ ޚާރިޖީ ޢާއިލާގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ ޚިދްމަތްތެރިންގެ އަގު ވަޒަން ކުރެއްވުމުގެ ދުވަހެއް. ދުނިޔޭގެ އެހެން ޙަޟާރަތްތަކުގަވެސް، ސިވިލައިޒޭޝަންތަކުގަވެސް، އެ ސިވިލައިޒޭޝަނަކަށް، އެ ޙަޟާރަތަކަށް ޚިދްމަތް ކުރައްވާ ޚިދްމަތްތެރިންގެ އަގު ދައުލަތުގެ ފަރާތުން ބަލައިގަނެ ވަޒަން ކުރެއްވުން އެއީ، އެ ސިވިލައިޒޭޝަންތައް، އެ ޙަޟާރަތްތައް ބިނާވެ އައުމަށް މަގުފަހިވެގެންދާ ކަމެއް، ކުރަމުން އަންނަ ކަމެއް، ރަނގަޅު ހެޔޮ އާދަކާދައެއް. އެގޮތުން ދިވެހިރާއްޖޭގެ ވެރިކަމަށް ރައީސް އިބްރާހިމް ޞާލިޙް ހަވާލުވެވަޑައިގަތުމަށް ފަހު، ރާއްޖޭގެ ޚިދްމަތްތެރިންނަށް އެ ޚިދްމަތުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ގޮތުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކުގެ އެއް ހަރުފަތެއް ގޮތުން މިއަދު ޚާރިޖީ ވުޒާރާ ހިނގާ މި އިމާރާތް ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ 56 އަހަރުގެ ތެރެއިން އެންމެ ގިނަ ދުވަހު ޚާރިޖީ ވަޒީރުކަން ކުރެއްވި ވަޒީރު ކަމުގައިވާ އޮނަރަބަލް އަލްއުސްތާޛް ފަތުޙުއްލާހް ޖަމީލް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާގެ ނަންފުޅަށް ތަޚްޞީޞް ކުރައްވަން ނިންމެވި ކަމަށްޓަކާ ބޭއްވޭ ޙަފްލާއެއް. ޢިއްޒަތްތެރި ރައީސް މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެން ދެއްވާ. ދެންމެ މި އިމާރާތް އޮނަރަބަލް އަލްއުސްތާޛް ފަތުޙުއްލާހް ޖަމީލްގެ ނަންފުޅަށް ތަޚްޞީޞް ކޮށްދެއްވި ކަމަށްޓަކާ މަނިކުފާނަށް ފަށްފަށުން އަޅުގަނޑުމެން އެންމެންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. މި އިމާރާތް ފަރުމާވެގެން ގޮއްސާ މިހެރީ ތިން ރިޔަލެއްގެ މައްޗަށް. މި އިމާރާތުގެ މުޅި މަފްހޫމް އެއީ އޮނަރަބަލް އަލްއުސްތާޛް ފަތުޙުއްލާހް ޖަމީލުގެ ވިސްނުންފުޅެއް. އެމަނިކުފާނަކީ ކުރެހުންތެރިއެއް، އެމަނިކުފާނަކީ ލިޔުންތެރިއެއް، އެމަނިކުފާނަކީ ޅެންވެރިއެއް، އެމަނިކުފާނަކީ މުޤައްރިރެއް، އެމަނިކުފާނަކީ ޓީޗަރެއް ވެސްމެ. މި އިމާރާތް ކުރައްސަވަމުން ގެންދެވިއިރު ތަޞައްވަރުގަ އޮތީ ދިވެހިރާއްޖޭގެ ޚާރިޖީ ނާ، ޚާރިޖީ ބައްތެލި، ޚާރިޖީ ދޯނި، ކަނޑުގަ ދުވާ ކޮންމެ އެއްޗެއްކަމުގަ ވިޔަސް، ބައިނަލްއަޤްވާމީ ކިތަންމެ ގަދަ ކަނޑުތަކެއްގަވެސް ދުވާނެކަން، ހިފަހައްޓާނެކަން ތަޞައްވަރު ކޮށްދެވޭ ގޮތަށް މި އިމާރާތް ކުރެއްވުން. މި އިމާރާތުގަވާ ކޮންމެ ރިޔަލެއް އެ ރަމްޒުކޮށްދެނީ ދިވެހި ދައުލަތު. އެ ދައުލަތުގެ ޝާނާ ޝައުކަތު، އެ ދައުލަތުގެ އާރާ ބާރު. މިއަދު ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މަނިކުފާނުގެ ރިޔާސަތުގެ ދަށުން ދިވެހިރާއްޖެ މިވަނީ ބައިނަލްއަޤްވާމީ މައިދާނުގަ ހުރި އެންމެ އުސް ކުރިބޯއްޓަށް ދިވެހިރާއްޖެ މަނިކުފާނު ވާސިލް ކޮށްދެއްވާފަ. އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ސިޔާދަތާ އަޅުގަނޑުމެންގެ އަމިއްލަ ވެރިކަން މިވަނީ މުޅި ދުނިޔެއިން ބަލައިގަނެ، މުޅި ދުނިޔެއިން އެކަން ޤަބޫލުކޮށްފަ. އެއީ މަނިކުފާނުގެ ޙިކްމަތު ޢަމަލީގެ ނަތީޖާ. މުޅި ދުނިޔެ ބިކަވެ ބާކީވެފަ ވަނިކޮށް، ބައިނަލްއަޤްވާމީ މައިދާނަށް މަނިކުފާނު ނެރުއްވި ޚާރިޖީ ސިޔާސަތުގެ ވަރުގަދަކަން އަޅުގަނޑުމެންނަށް ފެނި، ތަޞައްވަރުވެ، ސާބިތުވެގެން ގޮސްފަ މިވަނީ. އޮނަރަބަލް އަލްއުސްތާޛް ފަތުޙުއްލާހް ޖަމީލުގެ ޚާރިޖީ ހިންގެވުމުގެ ވެސް ވިސްނުންފުޅަކީ އެއީ. އެމަނިކުފާނު ބޭރު މީހުންނާ ބައްދަލު ކުރައްވާކަށް ޖެހިލުންވެވަޑައެއް ނުގަންނަވާ. އެމަނިކުފާނު ބޭރު މީހުންނާ ވާހަކަފުޅު ދައްކަވާކަށް ޖެހިލުންވެވަޑައެއް ނުގަންނަވާ. ދަތި ވަގުތުތަކުގަ ވެސް އެމަނިކުފާނު ބޭރު މީހުންނާ އެކު ވާހަކަފުޅު ދައްކަވައިގެން ހައްލު ހޯއްދެވުމަށް މަސައްކަތްޕުޅު ކުރެއްވި. އަޅުގަނޑުމެން މި ސަރުކާރުގަ ރައީސް ތިޔަ ގެންގުޅުއްވާ ޚާރިޖީ ސިޔާސަތަކީ ވެސް ހަމަ އެއީ. މިއަދަކީ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ޚާރިޖީ ދާއިރާގަ ޚިދުމަތް ކުރެއްވި އެންމެ ފުންނާބު އުސް އަޅުގަނޑުމެންގެ އުސްތާޒުގެ ޒިކުރާ އާކުރެވެމުންދާ ދުވަސް. އެހެންނަމަވެސް މިއަދަކީ ހަމައެކަނި އެމަނިކުފާނުގެ ޒިކުރާ އާކުރެވޭ ދުވަސް ކަމުގަ ހައްދަވާފަ ނިންމަވާލައްވާކަށް ރައީސް އިބްރާހިމް ޞާލިޙް ބޭނުންފުޅެއް ނުވި. ރައީސްގެ ވިސްނުންފުޅުގަ އޮންނަ ޚިދްމަތްތެރިންގެ ޚިދްމަތުގެ އަގު ވަޒަން ކުރެއްވުމުގެ ވިސްނުންފުޅުގެ ތެރެއިން މިއަދު ޒިކުރާ އާކުރެވިގެން މިދަނީ ޚާރިޖީ ވުޒާރާގަ ވަޒީރުކަން ކުރައްވާފައިވާ ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑުމެންނާ މިހާރު ވަކިވެވަޑައިގެންފައިވާ ބޭފުޅުންގެ ޒިކުރާ ވެސް މެ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި ތިބަ މާލަމަށް އަޅުގަނޑުމެން މިއަދު މި ނަންދެނީ އަލްއަމީރު ޙަސަން ފަރީދު މާލަން. އަލްއަމީރު ޙަސަން ފަރީދަކީ ދިވެހިރާއްޖޭގަ ދުސްތޫރީ ވެރިކަމެއް ފެށުމަށްފަހު އައްޔަން ކުރެވުނު އެންމެ ފުރަތަމަ ޚާރިޖީ ވަޒީރު. އެ މަނިއްޕުޅު ޝަހީދުވެވަޑައިގަތީ ދިވެހި ދައުލަތަށް، ދިވެހި ރައްޔިތުންނަށް ޚިދްމަތް ކުރެއްވުމުގަ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ކާޑުގެ ސާމާނު ހޯއްދެވުމަށް އިނގިރޭސި މަނަވަރެއްގަ އައްޑުއަތޮޅުން ފުރާވަޑައިގަންނަވައިގެން ކޮޅުނބަށް ވަޑައިގަންނަވަނިކޮށް، ދުޝްމަނުން ދިން ހަމަލާއެއްގަ އެ މަނަވަރު ފައްތާލައިގެން. އަޅުގަނޑުމެން ދެން މާލަމަށް ނަންދޭ އަނެއް ބޭފުޅަކީ އަލްއަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު، ޚާރިޖީ ވަޒީރު. އެއަށްފަހު އަލްއަމީރު އިބްރާހިމް ފާމްދޭރި ކިލެގެފާނު، އެ ކިލެގެފާނުގެ ނަންފުޅުން ވެސް އަޅުގަނޑުމެން މާލަމަކަށް މިއަދު ނަންދެމު. އަދި އެއަށްފަހު އޮނަރަބަލް އަޙްމަދު ޒަކީ މާލަން މި އިމާރާތުގަ ހުންނާނެ. އޮނަރަބަލް އަޙްމަދު ޒަކީއަކީ ވެސް ދެފަހަރެއްގެ މަތިން ދިގު މުއްދަތަކަށް ޚާރިޖީ ދާއިރާގަ ވަޒީރުކަން ކުރައްވާފައިވާ ބޭފުޅެއް. އަދި ހަމަ އެއާއެކު ޑޮކްޓަރ ޢަބްދުއްޞަމަދު ޢަބްދުﷲ ލައުންޖް، ޢަބްދުއްޞަމަދު ޢަބްދުﷲ މާލަން ވެސް މި އިމާރާތުގަ ހުންނާނެ. އަލްއުސްތާޛު ފަތުޙުﷲ ޖަމީލުގެ ޤައުމީ ޚިދްމަތުގަ ދިވެހި ދައުލަތުގެ އެންމެ ބޮޑަށް ފާހަގަވެގެން ގޮސްފައިވަނީ އެނގިވަޑައިގަންނަވާނެ މި މުއައްސަސާ ބިނާކުރެއްވުމަށް. މި މުއައްސަސާ ބިނާކުރެއްވުމަށް ކުރައްވާފަ މަސައްކަތްޕުޅުތަކުގެ ބައެއް އުސް އަލިތައް އަޅުގަނޑުމެންގެ މި ބައްދަލުވުން ވެސް ފެނިގެންދޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ތެރޭގަ މިހުންނެވި އަޅުގަނޑުމެންގެ މިއަދުގެ އުއްތަމަ ފަނޑިޔާރަކީ މި މިނިސްޓްރީގަ ގާތްގަނޑަކަށް 20އަކަށް އަހަރު ދުވަހު ޚިދްމަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. ކިޔަވާ ވިދާޅުވުމަށް މިނިސްޓްރީގަ ހުންނަވައިގެން ބޭރުގަ ހުންނެވި މުއްދަތަށް ކަނޑާލީމަ ގާތްގަނޑަކަށް 18 ވަރަކަށް އަހަރު މެދު ނުކެނޑި މި މިނިސްޓްރީގަ މަސައްކަތްޕުޅު ކުރެއްވި. އަޅުގަނޑުމެން އެރުވި ދަޢުވަތު ގަބޫލުފުޅު ކުރައްވާ ވަޑައިގަތީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު ހެނދުނު އަޅުގަނޑާ ބައްދަލުވެގެން އުއްތަމަ ފަނޑިޔާރު އަޅުގަނޑު ކައިރި ވިދާޅުވި، އެމަނިކުފާނު 18 އަހަރު މި މިނިސްޓްރީގަ މަސައްކަތްޕުޅު ކުރެއްވުމަށްފަހު، ވަކިވަޑައިގަންނަވާ ދުވަހު މި މިނިސްޓްރީގެ މުވައްޒަފުން އެމަނިކުފާނަށް ވެދުމަކަށް ޓައިއެއް އެރުވި ވާހަކަ. އެ ޓައި އުއްތަމަ ފަނޑިޔާރަށް އެ ދުވަހު ރައްދުކޮށްދެއްވީ އޮނަރަބަލް އަލްއުސްތާޛު ފަތުޙުﷲ ޖަމީލު. މިއަދު އުއްތަމަ ފަނޑިޔާރު މަނިކުފާނު އެ ޓައި ތުރުކުރައްވައިގެން ހުންނެވީތީ އަޅުގަނޑުމެން މަނިކުފާނަށްޓަކާ ފަޚުރުވެރިވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއީ ޚާރިޖީ ޓީމަކީ، އެއީ ޚާރިޖީ ފެމިލީއަކީ. އަޅުގަނޑުމެންގެ މުޅި ވިސްނުމާ، އަޅުގަނޑުމެންގެ މުޅި ގުޅުން އޮންނާނީ ހަމައެކަނި މަޤާމުގަ ތިބޭއިރަކު ނޫން. އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރި ކުރުމަށް އަތުރާލާފައިވާ ސަފުތަކުގެ ތެރެއިން ފަސްޓް ލައިން އޮފް ޑިފެންސް. އެހެންވީމަ، އެކަމުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ޝާމިލްވެ ތިބޭނަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އޮނަރަބަލް އަލްއުސްތާޛު ފަތުޙުﷲ ޖަމީލުގެ ދެ ބޭފުޅުން، އިޖްލާލް ފަތުޙުﷲ ޖަމީލާ މަނާލް ފަތުޙުﷲ ޖަމީލް މިއަދުގެ ބައްދަލުވުމަށް މެސެޖެއް ފޮނުއްވާފައިވާތީ، އެ ދެ ބޭފުޅުންނަށް ވެސް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު އޮނަރަބަލް އާމިނަތު ޖަމީލާ، އޮނަރަބަލް ޖާދުލާ ޖަމީލް މިއަދުގެ މި ބައްދަލުކުރުމުގަ ބައިވެރިވަޑައިގަތުމަށް ވަޑައިގެންދެއްވޭތީ، އެ ދެ ބޭފުޅުންނަށް ވެސް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، އުއްތަމަ ފަނޑިޔާރު އޮނަރަބަލް އަލްއުސްތާޛް އަޙްމަދު މުއްތަސިމް ޢަދްނާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޢަބްދުﷲ ޝާހިދު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، ދިވެހިރާއްޖޭގެ ޑިޕްލޮމެޓިކް ކޯގެ އެންމެހާ ބޭފުޅުން، އަލްމަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލްގެ ޢާއިލާގެ ބޭފުޅުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިއަދަކީ ރާއްޖޭގެ ޚާރިޖީ ޚިދުމަތުގެ ތާރީޚުގަ ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަ ކުރެވިގެންދާނެ ދުވަހެއް. ދައުލަތުގެ އެންމެ މުހިއްމު އެއް މިނިސްޓްރީގެ އިމާރާތް، އެ މިނިސްޓްރީ ހިންގެވި ބޭފުޅެއްގެ ނަންފުޅަށް، އާދެ، މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒްގެ އިމާރާތުގެ ނަން އަލްމަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލް ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތްތެރި ވެރިޔާގެ ނަންފުޅަށް ނިސްބަތްކޮށްގެން ހުޅުވޭ ކަމީ، ރާއްޖޭގެ ޚާރިޖީ ޚިދުމަތުގެ ދާއިރާގަ އެމަނިކުފާނު ކުރައްވާފައިވާ ޚިދުމަތްތަކުގެ މަތިވެރިކަން ރަމްޒުކޮށްދޭ ކަމެއް. ފޮރިން މިނިސްޓްރީގެ މި އިމާރާތް އެމަނިކުފާނުގެ ނަންފުޅަށް ޚާއްޞަ ކުރުމުގެ ވަރަށް މުހިއްމު ދެ ބޭނުމެއް އެބައޮތް. އެންމެ ފުރަތަމަ ކަމަކީ، ރާއްޖޭގެ ޚާރިޖީ ދާއިރާ ބިނާކުރައްވާ، ތަރައްގީ ކުރެއްވުމުގަ 27 އަހަރާ 4 މަސް ވަންދެން އެމަނިކުފާނު ކުރެއްވި ގައުމީ ޚިދުމަތުގެ އަގު ދާއިމީ ގޮތެއްގަ ގައުމީ ފެންވަރުގަ ފާހަގަ ކުރެވޭނެ ގޮތެއް ހެދުން. ދެވަނަ ކަމަކީ، މި އިމާރާތާ އެމަނިކުފާނާ ދެމެދު އޮތް ގުޅުން ރަމްޒުކޮށްދިނުން. މި އިމާރާތަކީ ވެރިރަށް މާލޭގެ މަލަމަތިން ދިވެހިންގެ ގައުމީ ވަންތަކަމާ ދިވެހިރާއްޖޭގެ ހައިބަތު ރަމްޒުކޮށްދިނުމުގެ މަގްސަދުގަ އަލްމަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލްގެ ވިސްނުންފުޅާ ޚިޔާލުފުޅާ އެއްގޮތަށް އެމަނިކުފާނުގެ މޭސްތިރިކަމުގެ ދަށުން ފަރުމާކޮށްދީފައިވާ އިމާރާތެއް. އެހެންކަމުން އަޅުގަނޑަށް ގަބޫލު ކުރެވުނީ މި އިމާރާތުން އެމަނިކުފާނުގެ އެ ހުވަފެންފުޅަށް ދިރުން ގެނެސްދިނުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް ކަމުގަ. މީގެ 43 އަހަރު ކުރިން، 1978 ވަނަ އަހަރުން ފެށިގެން، 27 އަހަރު ވަންދެން އެމަނިކުފާނު ޚާރިޖީ ވަޒީރެއްގެ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭގެ ނަން ބައިނަލްއަގްވާމީ މަސްރަހުގެ އެންމެ އުހަށް އުފުއްލާ ދެއްވި. މި ބިމުގަ ފޮރިން މިނިސްޓްރީ ކުރިން ހިންގި މުސްކުޅި އިމާރާތް ތަޅާލާ، 2005 ވަނަ އަހަރު ހުޅުވި މި ރީތި އިމާރާތް ބިނާކޮށްދެއްވާފަ ވަނީ ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން. އޭގެ ފަހުން 2019 ވަނަ އަހަރުން ފެށިގެން މި އިމާރާތް މަރާމާތު ކޮށްދެއްވީވެސް ޗައިނާ ސަރުކާރުގެ ވަރަށް ދީލަތި އެހީތެރިކަމާ އެކު. އެކަމަށްޓަކާ ޗައިނާގެ ރައީސް ޝީ ޖިންޕިންގަށާ ޗައިނާގެ އެކުވެރި ރައްޔިތުންނަށް ދިވެހި ސަރުކާރާ ދިވެހި ރައްޔިތުންގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިހާރު ކުރިމަތިވެފަ މިވާ ކޮވިޑް-19ގެ އެންމެ ދަތި ދުވަސްތަކުގެ ތެރޭގަވެސް މި އިމާރާތުގެ މަސައްކަތް މެދުކެނޑުނަ ނުދީ ފުރިހަމަ ކުރުމަށް ރާއްޖޭގަ ހުންނެވި ޗައިނާގެ ސަފީރު ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރައްވާ ސަމާލުކަމެއް ދެއްވި. އެކަމަށްޓަކާ އެ މަގާމުގަ ހުންނެވި، އޭރު ހުންނެވި ޝަފީރު ޖަންގްލީ ޒަންގްރަށާ އެމްބަސީގެ ހުރިހާ މުވައްޒަފުންނަށް އަދި ޗައިނާގެ ޝަންހައި ކޮންސްޓްރަކްޝަން ގްރޫޕަށްވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ރާއްޖެއަށް ފުރިހަމަ މިނިވަންކަން ލިބިގެން މި ހޭދަވި 56 އަހަރުގެ ތެރޭގަވެސް ރާއްޖެއިން ދަމަހައްޓަމުން އައި ޚާރިޖީ ސިޔާސަތަކީ، އިންސާނީ ހައްގުތައް ފުރިހަމަޔަށް ރައްކާތެރި ކުރުމާއެކު، މިނިވަންކަމާ، ސުލްހަވެރިކަމާ، ހަމަޖެހުން ގާއިމްކޮށް ދެމެހެއްޓުން. ރާއްޖޭގެ އެންމެ މަތީ މަސްލަހަތު ބިނާވެފައިވަނީ މިދެންނެވި އަސާސްތަކުގެ މަތީގަ. މަރްޙޫމް އަލްއުސްތާޛް ފަތުޙުﷲ ޖަމީލުގެ ޚާރިޖީ ވަޒީރުކަމުގަވެސް އެންމެ ބޮޑު އިސްކަމެއް ދެއްވީ މިދެންނެވި ސިޔާސަތުތައް ނެގެހެއްޓުމަށްޓަކާ ބައިނަލްއަޤްވާމީ މަސްރަޙުގަ ވަކާލާތު ކުރެއްވުމަށް. މިއަދު ބައިނަލްއަޤްވާމީ މައިދާނުގަ ރާއްޖެއަށް ލިބިފައިވާ މަތިވެރި މަގާމާ، ރާއްޖެއާ މެދު އުފެދިފައިވާ އިތުބާރާ ގަދަރުގެ ހަގީގީ ސިއްރަކީ، ޙިކްމަތްތެރިކަމާއެކު އެމަނިކުފާނު ކުރެއްވި ބުރަ މަސައްކަތްތައް. މިއަދުވެސް ސަރުކާރުން ދަމަހައްޓަމުން މިއަންނަނީ ހަމަ އެ ސިޔާސަތު. ރާއްޖެއިން އަބަދުވެސް ވަކާލާތު ކުރާނީ ކޮންމެ ގައުމެއްގެވެސް މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމަށް. ރާއްޖެއިން އަބަދުވެސް އަޑު އުފުލާނީ މޫސުމީ ބަދަލުތަކުން ތިމާވައްޓަށް ލިބޭ ގެއްލުންތައް ކުޑަކުރުމަށާ، އެއްވެސް ތަފާތުކުރުމެއް ނެތި އިންސާނީ ހައްގުތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް. ރާއްޖެއިން އަބަދުވެސް ދަމަހައްޓާނީ ޑިމޮކްރަސީގެ ހަމަތަކާ ސުލްހަޔަށް އިސްކަން ދިނުމުގެ ސިޔާސަތު. ރާއްޖެއިން ގެންގުޅޭ މި ހަމަތަކާ ސިޔާސަތުތައް މުޅި ދުނިޔެ މިއަދު ބަލައިގެންފި. ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ ވަރަށް ބޮޑު ތާއީދާއެކު، އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ 76 ވަނަ ދައުރުގެ ރައީސްގެ މަގާމަށް ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޢަބްދުﷲ ޝާހިދު އިންތިހާބުވެގެން އެ ދިޔައީ، މިދެންނެވި ސިޔާސަތުތައް ރާއްޖެއިން ނަގަހައްޓާކަން ދުނިޔެއަށް ސާބިތު ކޮށްދެއްވުމަށް. އެމަނިކުފާނު ގެންގުޅުއްވި ޙިކްމަތްތެރި ސިޔާސަތުގެ ސަބަބުންކަން ޔަގީން. އެކަމަށްޓަކާ މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދަށް ވަރަށް ހޫނު މަރުޙަބާއެއް އަޅުގަނޑު ދަންނަވަން. އަދި ބައިނަލްއަޤްވާމީ ދުނިޔޭގަ ރާއްޖޭގެ ދަރަޖަ މަތިވެރިކޮށް، ރާއްޖޭގެ ނަން އުފުލާދިނުމަށް ތިޔަ ކުރައްވާ ޙިކްމަތްތެރި މަސައްކަތްޕުޅަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދްމަތްކުރުމާ ހަވާލުވި އިރު، ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުން ރާއްޖެ އެކަހެރި ވެފަ އޮންނަތާ 5 އަހަރު ވެއްޖެ. އެއީ ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތަށް އޮތް ވަރަށް ބޮޑު ނުރައްކަލެއް. އެހެންކަމުން، މި ސަރުކާރުގެ އެންމެ އިސް ސިޔާސަތަކަށް އަޅުގަނޑުމެން ހެދީ، ދިވެހި ރާއްޖޭގެ މިނިވަންކަމާ ދިވެހީންގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުން. މިއަދުގެ ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު ގަބޫލުކުރަނީ، ކޮންމެ ގައުމެއްގެ ވެސް މިނިވަންކަން އެންމެ ފުރިހަމަ މާނާގަ ހިމާޔަތްކުރުމުގެ ސިޔާސަތު. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތަށް ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު އިންތިޚާބު ކުރުމަކީ ވެސް، ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު އެންމެ ފުރިހަމަ މާނާގަ ހިމާޔަތް ކުރެވިފައިވާ ކަމާ، މުޅި ދުނިޔެ އެކަމަށް އިއުތިރާފްވާ ކަމުގެ ހެއްކެއް. ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ދުނިޔެއަށް ހާމަ ކޮށްދެއްވުމުގަ ފޮރިން މިނިސްޓަރ ޢަބްދުﷲ ޝާހިދާ އެމަނިކުފާނުގެ ޚާރިޖީ ޓީމުން ކުރައްވާ މަސައްކަތް އަޅުގަނޑު ހެޔޮހިތުން ބަލައިގަންނަން. ރާއްޖޭގެ ޚާރިޖީ ޓީމުން ބައިނަލްއަގްވާމީ މަސްރަހުގަ މިހާރަށްވުރެ މާ އަލިގަދަ ވިދުމަކުން ދިވެހިންގެ ނަން ފަޚުރުވެރި ކޮށްދެއްވާނެކަން އަޅުގަނޑަށް ޔަގީން. ޚާރިޖީ ދާއިރާ މިހާރަށްވުރެ ހަރުދަނާ ކުރުމަށް ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތްތައް ފުރިހަމަވުމުން، ޚާރިޖީ ޓީމުގެ ޚިދްމަތްތައް އެތައް ދަރަޖައަކަށް ތަރައްގީވެގެން ދާނެ. ސަރުކާރުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާފައިވާ ޚާރިޖީ ޚިދުމަތުގެ ބިލް ގާނޫނަކަށް ވުމުން، މި މިނިސްޓްރީގެ ހުރިހާ ފަންތިއެއްގެ މުވައްޒަފުންނަކީ މިހާރަށްވުރެ ޕްރޮފެޝަނަލް ގޮތެއްގަ މިނިވަންކަމާ ޒިންމާދާރުކަމާއެކު ޚިދުމަތްކުރާ ބަޔަކަށް ވެގެން ދާނެ. އެ ބިލް ގާނޫނަކަށް ވުމުން، ރާއްޖޭގެ އެންމެ މަތީ މަސްލަހަތު ރައްކާތެރި ކުރެވި، ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމުގަ، ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ރާއްޖޭގެ ފަރާތުން އަދާކުރަން ޖެހޭ ޒިންމާތައް އަދާކުރުން ވެސް ފަސޭހަވެގެން ދާނެ. މި ބިލުން ޚާރިޖީ ޓީމަށް އަންނާނެ އެންމެ ބޮޑު ބަދަލަކީ، ހުނަރުވެރި ޢިލްމީ މުވައްޒަފުންތަކެއް ބިނާކުރުމަށް މިހާރަށްވުރެ ފަހި ފުރުޞަތުތަކެއް ތަނަވަސްވެގެން ދިޔުން. އޭރުން ތިޔަ ބޭފުޅުން މިހާރު ޤައުމަށް ތިޔަ ކޮށްދެއްވާ ޚިދުމަތްތައް އެއަށްވުރެ މާ ފުރިހަމަޔަށް ކޮށްދެއްވޭނެ. މިހާރު ތަޖުރިބާ ކުރަން ޖެހިފާ މިވާ ކޮވިޑުގެ ދަތިކަމުގެ ތެރޭގަވެސް، ރާއްޖޭން ބޭރުގަ ތިބި ދިވެހިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަޔާ، ރާއްޖެއަށް ބޭނުންވާ އެހީތެރިކަން ހޯދުމުގަވެސް، ޚާރިޖީ ޓީމު ވަރަށް ސާބިތުކަމާއެކު، ވަރަށް ބުރަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރައްވަމުން އެބަ ގެންދަވާ. އެކަމަށްޓަކާވެސް ދިވެހި ރައްޔިތުންގެ ނަމުގަ ދިވެހި ޚާރިޖިއްޔާއަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ތިޔަ ޓީމަށް އަޅުގަނޑު އަބަދުވެސް އެދެނީ ކާމިޔާބާ ކުރިއެރުން. އަޅުގަނޑުގެ ދުޢާއަކީ ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކޮށް ދަމަހައްޓާ، ބައިނަލްއަގްވާމީ މުޖްތަމަޢުގަ ދިވެހި ރާއްޖޭގެ ގަދަރާ އިއްޒަތް މަތިވެރިކުރުމަށް ޚާރިޖީ ޓީމުން ކުރައްވާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކާމިޔާބު ދެއްވުން. ދިވެހިންގެ އެންމެ މަތީ މަސްލަހަތު ރައްކާތެރި ކުރެވޭނެ ގޮތުގެ މަތިން ޚާރިޖީ ގުޅުންތައް ދެމެހެއްޓުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެންނަށް ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. Your Excellency President Ibrahim Mohamed Solih, Honorable Foreign Minister Abdullah Shahid, members of Team Khariji, distinguished ladies and gentlemen. It gives us great pleasure and honor to say a few words on this auspicious day in remembrance of our beloved father Fathulla Jameel. It is not easy to articulate our father's dedication to the Maldives through his work for foreign service during his 27-year tenure as the Minister of Foreign Affairs. Fathulla Jameel was not only our father, but also the father of the Maldives diplomacy and international relations. As such, not only did he devote his time and love to us, but he was also instrumental in laying the Maldives foreign policy blueprints that transcend all boundaries, making a global presence of himself and the Maldives. Moreover, he was keen on developing trained diplomats, and he would have most certainly been pleased with the level of professionalism in the foreign service today. He further envisioned establishing a professional foreign service, which is now well underway with the exceptional guidance from the current foreign minister. As a man of many talents, from music to art, who was incredibly intelligent and humorous, he was also the key architect of the current foreign ministry building that we commemorate today. He spent many late nights trying to figure out where to place the sails or which color to put on the roofs. Today, together with our mother Fathimath Moosa, our sister Iman, and our entire family, we stand proud in watching the seeds of inspiration and faith that he sowed grow into a mighty giant, reminiscent of the very best in the world. The recent election of our Foreign Minister, Honorable Abdullah Shahid, to the seat of the President of the United Nations General Assembly is a testimony of his vision for the Foreign Service, and we congratulate the Minister and his team on this remarkable achievement. We wish you all the best. We are grateful and overwhelmed by President Solih's government's decision to pay an everlasting tribute to our father by naming the Foreign Ministry building in his honor. We thank Foreign Minister Honorable Abdullah Shahid for his commitment to carry on our father's legacy and for giving us the opportunity to participate in this historic moment. Thank you. Thank you.